สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ สุผู้สุคนนะครับเนาะ บรรยากาศสดๆ ตอนนี้ครับ เวลาประมาณ 4 โมงกว่าๆ เกือบ 5 โมงครับพี่น้อง ผมถ่ายให้พี่น้องได้เบิ่งแต่เว็นๆ เลยครับ ว่าหน้างานตอนนี้ครับ กำลังคึกคื้นครับ นี่กำลังทยอยเข้ามาเรื่อยๆ ครับพี่น้อง สุดๆ เลยครับ สุดๆ เลย หน้างานเลยครับ หน้าป้ายเลยครับตอนนี้ครับ บรรยากาศนี่ครับ สุดยอด เอฟซี บ่ว่าสิเป็นข้างในข้างนอกครับพี่น้องเบิ่ง สุดๆ เลยครับ นี่ ลุ้นอย่างเดียวครับ มื้อแลง ล้านแตกหรือบ่แตก รอลุ้นครับ นี่ ปาด พาลูกน้อยมานำตัวนี้ ต๊ะเอ๋ เนี่ย หลานบ่ครับ อ๋อ นะครับ ปูสาดแล้วบ่ครับนี่ ยังบ่ทันได้ปู ไปปูเด้อครับ บ่ทันเด้ นี่ครับพี่น้อง นะครับ ชมบรรยากาศดีกว่าครับพี่น้อง ไปพุ้นกันครับ นี่ครับ กำลังเคยเห็นแบบนี้เลยพี่น้อง บ่แม่นทีมงานเฮาเด้ครับ เป็นเอฟซีล้วนๆ สวัสดีครับ อันนี้ทีมงานอยู่ แต่นี่คือเอฟซีครับ เดี๋ยวพาชมเรื่อยๆ ครับ คลิปนี้เดินชมบรรยากาศทัวร์เลยครับพี่น้อง อยู่ที่วัดตาลวนารามนะครับเนาะ เนี่ย ศิลปภูมิร้อยเอ็ดเฮาครับ มาเรื่อยๆ ครับ คึกคื้นแฮงครับ มื้อนี้เป็นงานที่ครึกครื้นมากๆ ครับ ลุ้นอย่างเดียว มื้อแลงสาวน้อยเพชรแพงสิสร้างประวัติศาสตร์อยู่นี่บ่ ล้านแตกแล้วก็อะยะสังกะสีบ่ครับ พอดีว่าที่วัดมาส่องให้เนาะ สาดหน้าเวทีก็หลายแล้วครับ นี่ครับ เจโอวัน เจโอทูครับนี่ สวัสดีครับ สวัสดีครับ เบิ่งติดซอยหลวงพ่อแน่ เพราะมันปล่อยมันไหลทิ้งเด้ ไฟงาม ดูแลช่วยกัน สำหรับพี่น้องเดินทางมาร่วมทำบุญเนาะ อยากช่วยบูชาดอกไม้ธูปเทียน ขึ้นบูชาหลวงพ่อทันใจก็ได้คุณโยมเนาะ ตามศรัทธาของพี่น้อง มี 5 บาท 10 บาท หลวงพ่อผู้ข้าจะ เดี๋ยวพ่อผู้ใดพอสัมภาษณ์เรื่องความรู้สึกเนาะ กับวงสาวน้อยเพชรแพงครับ ผมสิสัมภาษณ์ให้ฟังครับ ย่างไปเรื่อยๆ กันครับ โอ้ ไฟหน้าวัดงาม สวยงาม พี่น้องเนาะ การทำบุญเพิ่นว่า อันบุญดี บุญไผปันแจก คนแจกบ่ได้คือไม้ผ่ากลาง หมู่บ้านเขาเขาจริงๆ เนี่ยครับ เพราะอีกของเขาเพิ่นบ่เป็นพี่น้อง โอ้ย สายบุญเฮาเดินทางมาร่วมทำบุญ วัด ร้านค้าร้านขาย ตามหลักของเราวันนี้ พี่น้องมาจาก ร้านตำบักหุ่งครับ บรรยากาศ พี่น้องบ้านหนองขอนแก่นเนาะ สวัสดีครับ วันนี้คึกคื้นเป็นพิเศษมากเลยนะนี่ แม่นค่ะ แต่ว่าหนูคิดว่าน่าจะบ่แม่นฝน โอ้ มาจังใด๋เกาะ คึกคื้น คึกคื้น แม่นค่ะ ม่วนอยู่เด้ งานเพิ่นม่วน เอฟซีเพิ่นทยอยมาแต่เว็นแหม งานเพิ่นม่วนอยู่เด้ค่ะ หนูว่า เท่าที่หนูสัมผัสแต่เว็นมานี่ แบบงานเพิ่นแบบมีตลอดมื้อแหม แล้วก็สนุกด้วย แล้วก็คนบ้านเพิ่นก็ต้อนรับเฮาดีๆ เด้ค่ะ แม่นครับ ได้ความต้อนรับอย่างดีกับทางวัดทางอะไรใช่ไหม ที่พักที่อยู่ ห้องน้ำสะดวกสบาย แม่น ตอนนี้คือตื่นเต้นว่าคนทยอยเข้างานนี่ แต่หัววันนี่ มาเรื่อยๆ มาเรื่อยๆ ปูสาดแล้วเด้อค่ะข้างหน้า เต็มแล้ว เต็มแล้ว มาจากย่างยาวๆ เลยคลิปนี้ ย่างจากหน้าเวทีมาเลย ให้พี่น้องได้เบิ่ง โอเคครับ ไปเรื่อยๆ เดี๋ยวสิพาพี่น้องชมบรรยากาศ อ้าว ใครเอ่ย อลิสเนาะ จ๊ะเอ๋ ว้าว อลิสน้อย กลัวอะไร กลัวบัว ไปพี่น้องครับ ชมบรรยากาศหน้างานครับพี่น้อง ปกติเฮาสิถ่ายกันเป็นไลฟ์สดไลฟ์อะไรไปนะครับ แต่คลิปนี้ผมขอเป็นคลิปสักคลิปหนึ่งนะครับ ว้าว เอฟซีตัวจิ๋วก็มาแล้ว เขาเที่ยวงานบ่ครับนี่ จ้า ปูสาดเนี่ยมันได้ครับ ยังค่ะ ไปเบิ่ง อยู่บ้านใกล้ๆ นี่ อ๋อ อยู่บ้านใกล้ๆ จ้า เคยเบิ่งบ่ เคยเบิ่งสาวน้อยบ่ครับ บ่ หนูก็ตั้งแต่คลอดหนูก็บ่เคยเบิ่ง บ่เคยเบิ่ง นี่เป็นเทื่อแรก พุ้นๆ สายหมอลำ โอ้ นั่นสายหมอลำ จ้า อันนี้เป็นเทื่อแรกแม่นบ่ครับ แม่นค่ะ เอา อยากรู้ความรู้สึกของเอฟซีเนี่ย คิดจังใดกับวงสาวน้อยเพชรแพง คิดว่า น่าจะม่วนแท้ๆ เพราะว่าหนูก็เบิ่งจากเอฟซีแล้วจ้ะ เพราะว่าเอฟซีเพิ่นหลายใช่ไหม หนูก็ ครับ หนูก็ว่ามันต้องม่วน ม่วนจังซี้ล่ะค่ะ มื้อแลงพ้อกัน อยู่หน้าฮ้านแน่นอน ค่ะ สอดแจ้งนะครับ สอดแจ้ง โอเคครับ โอเคครับ นี่ครับ สอบถามไปเรื่อยๆ ครับพี่น้อง ถามความรู้สึกหลายๆ คนนะครับ สำหรับเอฟซีที่เขามาเบิ่งสาวน้อยเพชรบ้านแพงในมื้อนี้ครับ คึกคื้นครับ ก็ถือว่าหลายครับมื้อนี้ อีกคลิปหนึ่ง อีกบรรยากาศหนึ่งนะครับ ถ่ายแทนของพี่เอ็ดดี้ให้พี่น้องได้เห็นนะครับ จากที่ผมได้ไปสัมภาษณ์พี่เอ็ดดี้มาเนาะ พี่น้องก็อยากเห็นบรรยากาศที่ว่าหน้างานจังซี่นะครับ คันมีโอกาสผมสิมาในช่วงที่พี่น้องเอฟซีเข้ามาหลายๆ ครับ นี่กำลังทยอยเข้ามาครับ มาสุดยอด นี่ครับ มา คุณแม่มาแล้ว นี่ มาเดี๋ยวก่อน ครับ เนี่ยครับพี่น้อง หมอลำไหม หมอลำ นี่ครับ ไฟสวยงามครับพี่น้อง ว้า ทางเข้ายาวเหยียด เป็นบรรยากาศอีกบรรยากาศหนึ่งให้พี่น้องได้เบิ่งเนาะ ถือว่ารถกำลังมาจอด ผมว่ามื้อแลงนี่จังใดกะล้นสังกะสีแน่นอนครับ รับรองครับ คิดว่าอุ๋งอิ๋งพ่อโจไม่ทำให้เอฟซีผิดหวัง แล้วเอฟซีจะไม่ทำให้อุ๋งอิ๋งพ่อโจผิดหวัง ลุ้นกันละครับ เนี่ยครับ รถแล่นมาเรื่อยๆ เนี่ย เบิ่งบรรยากาศตอนนี้แหละพี่น้อง รอชม หลับตาแล้วมองเห็นเลยครับว่าค่ำคืนนี้จะแน่นแค่ไหน ไปเดี๋ยวสิลองไปสัมภาษณ์คุณแม่ร้านค้าจักหน่อยหนึ่ง ว้าว ร้านค้า ร้านขายตัวนี้ นี่ อันนี้ขายอะไรครับนี่ เฟรนช์ฟราย ขายเฟรนช์ฟราย หมึกย่างค่ะ หมึกย่าง คิดว่ามื้อนี้คนสิหลายบ่ข้างใน แม่หลายอยู่บ่ คิดว่าคนหลายอยู่จ้า คิดว่า บ่คิดดอกค่ะ หลายอีหลีน่ะ โอ้ การันตีเลยแม่นบ่ การันตีเลย ทั้งนี้บางหมอลำตัวค่ะ เพราะว่าผมเห็นตอนนี้ทั้งข้างในข้างนอกนี่ทยอยมานี่ ผมว่าหลาย หลายร้อย หลายร้อย เกือบพันคนแล้วนะอะ แม่นค่ะ บัดนี้ถามมาเบิ่งตอนแลงอีก ผมคิดว่าล้นแน่ คืนนี้ แม่นจ้า ไม่ผิดหวังแน่นอน นะคะ เชิญมาดูเลยค่ะ ลุ้นอย่างเดียวแม่ ลุ้นอย่างเดียวมา ลุ้นให้ ถ้าได้หมื่นคนนี่คือทางวัดได้เงินเป็นล้านเนาะ แม่นปะคะ หมื่นคน อ๋อ เดี๋ยวแชร์เพจให้ว่าเป็น คนอยู่หลังคาบ่ละมุน จุคนได้เป็นหมื่นสองหมื่นครับ หม่องนั้น จุคนได้เป็นหมื่นกว่าครับ แม่นครับ นี่ครับ เตรียมไว้ต้อนรับโดยเฉพาะ สุดยอดครับ สุดยอด อยากให้พี่น้องได้มาสัมผัสบรรยากาศจังซี่เทื่อนะครับ เพราะว่าบางเทื่อก็ถ่ายทางในหลาย เฮาก็กลับมาถ่ายทางนี้เทื่อนะครับเนาะ แล้วก็อันนี้ช่องหลักช่องใหญ่เด้อครับ ช่องของสาวน้อยเลยครับ อ๋อ แม่นปะคะ นี่แหละครับ แอดมินหนุ่มมหาตัวจริงครับนี่ ตัวจริงเสียงจริงครับ ค่ะ ติดตามอยู่ตลอดค่ะ แล้วก็ ผมบ่ได้ติดตาม ผมบ่มีหยังเลย นี่ครับ มาอุดหนุนเพิ่นเด้อครับนี่ ของ มีที่จอดรถกับที่รถมอไซค์กับรถยนต์นะคะ ครับผม หน้าวัด หน้าวัด มาได้เลยครับพี่น้อง วัดตาดวนารามครับเนี่ย จังหวัดร้อยเอ็ดครับ เสรภูมิร้อยเอ็ดนะครับ มากันหลายๆ ครับ มื้อแลง ฝากเพลงของหมิวรัชดาด้วยนะครับ ท้ายคลิปนี้ครับ ฝากเพลง ผลงานเพลงม่วนๆ เอาไปเต้ยหน้าฮ้านนะครับ เต้ยในรถแห่นะครับเนาะ ปล่อยทางช่องสาวน้อยลำเพลินอินดี้เรคคอร์ดนะครับ เวลา 9 โมงเช้านะครับเนาะ 9 โมงเช้าครับ ซอยกันกดไลค์ ขอคนละเม้นต์ คนละแชร์ คนละคอมเมนต์ คอมเมนต์หลายๆ ครับ คอมเมนต์เข้าไปหลายๆ ให้เพลง ดันๆ เพลงให้ติดมาแรงนะครับเนาะ โอเคครับ สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ สวัสดีครับ